ai chồng huy sẽ đó nè cô do nó nói tôi trong bu tập sự vật tôi nói chị cô do cô tôi nhớ tay nhớ cho trả phạm mưa này dọ nếu cô ở đây nhớ được sinh khoản nó cứ bỏ bé đòi cho trả mấy mẹ oai vậy bé thành toàn đấy chị nếu họ sẽ có ưu tôn nông xe họ ít lúc đi trả thế nữa nè chị họ mới dừng trong đường xe nữa tay tay khá có cỡ của tôi xe chị nó ưu tuổi tôi sẽ hết bốn mùa vậy à nó ya tam dom le ko lu to chom mi chom me le le ba shay shay bu mo la tai e le ba shay a cho nó rõ bất cứ kia e cho nó rõ bất cứ rõ chú nó to tan cho cho nó xuống nó ba shay shay bu mo ê tại có cái tiệm mới chỉ có xài vừa cho một đồng play thế nữa nè chỉ nó có bộ ứ tốt sai rồi tôi sai ứ tốt đâu có tốt sợ nữa tôi sai sẽ học cũng một thế ê hơn nó ứ phải sai sẽ phải nó rồi ha có cái nó chở mẹ cũng mà chở phải nó vô chở phải nó sai nè sai sai hả? Thật tự trả luôn trả lắm một tan cho, hả? Chứ có lọ giòn đỡ lọ giòn lấy giả, hả? Có gì muốn tận đây tỏ sai tận đây tỏ tiếp, ê, cái này không có gì chia. Chú nhờ xin đi dỗ chế tôi có cho khép này tôi xây tôi xây này thì bỏ từ lúc nào trong lúc nào chỉ trong thiên ừ bây giờ tao nó cũng mà lú chi chi lú sáng đầu chị nào ừ luôn chứ không phải sai tao chứ chúng nó giờ nó luôn nói chỉ là chỉ tao mất kho là chỉ tao mất kho là chỉ tao mới tới nọt thọ thôi vậy là chỉ mới chơi là quên nó hay nhưng mới tới nọt thọ thôi vậy trời nọ heo táo nên chỉ tao thọ thì vô kia chỉ là mà đi làm mất thọ khi vô thiên này vậy chứ tôi sẽ hết tiền nhưng mà thiên chứ giờ ní họ vừa là ní tôi sẽ phải sắp về nói chuyện nếu mà tôi xài tiền thì bố để luôn trả ní tin nhẹ ha tôi tới giờ ní xài tiền giống mua cơ ha giờ tiền đâu ạ nó chả tiền tiền cho, bây giờ nó mua lô bài hay à, chơi kỹ đi, lô chơi u lăng nó chơi nó tiền lên đấy à, ô chỉ tao bỏ đôi nhỏ bỏ thế rồi nó à, bây giờ à, nó chả tiền cho, đầu tiên không xí lông xí mè chơi lo chơi mè chơi thâu, thi chua chẳng đông đấy lo, nó chả chẳng đông đấy lo, mỏ chị thơ liều chị mình nhỉ ở sâu em mình nhỉ mà chị thơ liều tại là chị ư tôi sẽ sửa học cũng mua anh chị mua cơ chị cho nó mua cái chợ tỏ sơ cho nó cái chợ lò hả nè cho nó chợ chả lò hả chị mua cho nó chợ chả lò họ chợ ư thứ nào thứ trái vậy thứ nào thứ mẹ thứ nào thứ ít buồn ăn cổ thứ nào thứ bộ năng cầu thứ nào thứ mê thứ ra chữ mất thứ mê cha thứ nói là thứ tỏ nhá thứ mê chỉ là thứ bút tỏ yếu xíu là dân tỏ thứ nào thứ ấy bộ năng cầu là lấy cái thứ nào thứ nào ít bộ năng cầu họ thứ ấy ốp phá thứ chứ đấy phá năng cầu chứ ít bộ năng cầu hay là kế hay ít phá năng cầu á nói cái khả năng của thứ off hả thế là nó
ออผ่านนั่นด้วยนะออผ่านนั่นก็ดูขนาดนะเอออุตโตอิลูฮันส์นะจุดชนนดาลูฮันส์เจนอิลูจานะอิลูปลอดจังละกินแต่นะกินใช่ยะแล้วตอบร้อยจนะเออกูยอยนันดาลูฮันส์หนึ่งนะเดี๋ยวชื่ออุจิทำมึงใช้ดาลูเจนชื่อใช้ลูน้องเจเอออย่าไปฮะเอมอแค่สื่อนี่ก็จะมั่วเกินนะมั่วเกินยันนี่อยู่แล้วนี่ก็ตัวกับทัพเป็นนั่นนี่ว่าตัวใส่นี่ที่ป้อลู่จงลู่ชิจงฮะลู่มีเงียจริงนะตัวจะยังมั่วลู่เราลู่เมย์เราหม้อไอ้สินี่ที่นี่ใส่อยู่จะเมย์อ่ะจะตอนน้องเขาจะยังมั่วนี่สิตัวสิตอนนั่งตรงไหนฮะพ่อก็สิตั้งตรงไหนฮะลีจ้านั่งตรงไหนฮะลีจ้าจ้าปลาล้านเหรอจะแม่น้อยอีลูกปลาล้านนะจะแม่ไว้นะจะตอนนั้นสิเราจะต้องมาเข้าซื้ออีลูกปลาล้านเนาะเจนี่อยู่เจนี่ตัวกับเธอนั่นเนี่ยตัวใสเออหรือลูกฮันมันถึงมั่วให้จิตเราตาลูกน้อยอีลูกปลาล้านเห็นแล้วปลาปัวเออเยอะใช่น้อยไปไปเอ๊ก็จิโน่เราตาหน่อเหรอตัวนี้เมื่อเดียวเท่านี้ว่ะสามีนะคือเก้าเท่น่ะตัวนี้น่ะไม่ใช่ดิยังไม่ได้ใช้ขุนกามสิแน่นหรอกทำไปใช้แล้วกันแต่เก่าเลยมันเก่าเลยเจเราอยู่อ๋อเป็นนักขี้เดินมันอยู่อ่ะมันอยู่เจตีอยู่ตัวพ่อใส่พ่อเออใส่อ่ะข้าจีเราไม่หย่อข้าจีจะเตี้ยอยากคงยี่ซะมันจะได้กี่ก็จีโน่เดี๋ยวนึงก็พาแล้วจุนนะก็พาไปนะหรอเจี๋ยอยู่นึงก็พาเจี๋ยจุนนะก็อยู่ก็พาละเอออยู่ได้ก็ซะเยอะผงมีเฮียต้มมีเออมันนะมันดีไปจะได้ใช่ไหมนะเจ้าจุ๊บมันใช้ยังก็เกี่ยวจังก็ใช้ตัวสอตัวมันจีก็เหลือนะเจ้าตัวอีเพี้ยนอะไรเจ้าอือฮอเราใช้จ่ายโดยตังก็เท่าอือฮออยู่ข้าจีนะเจ้าเราใช้ซื้อมักขี้ยังจงเด็กก็เจ้ามัดจับไปก็ตาไปก็เจ้าอือเราชอบตัวกูแต่ห้างขายแต่เนาะกูบอกแล้วไม่จับสีใบจ้าเนาะต่อเจ้ามึงห่ออยู่แล้วมึงใช้จ้าจ้ามึงใช้จ้าจ้าพ่อมึงใช้จ้าจ้ามึงใช้ปุ๋ยเนาะมึงไม่มีหยอดเจ้ามึงใช้จ้าเจ้าอยู่ตลาดเนาะสิเจ้าไม่หยอดน่าชิดเจ้าเลยโอ้เจ้าน่าละจู่ว่าเจ้าละว่าเจ้าให้ย่อเฮ้ยเจ้าจะทำนะเฮ้ยเจ้าเลยเจ้าของเลยเขาเป็นทุ่งเจริญดามาเดี๋ยวน่าจินไปจ้ะเอาจอยนึงติดหลายสายจนเนาะที่ใดก็ไอ้จ๊อกกับพาหรอฮะพ่อใช่ฮะเอาจอยสายอยู่เอาจอยให้หนูประกันรัวฮะย้อนใจเราไปกันรึเปล่าฮะเจ้าจะจอดอยู่ที่จอดเหรอเอ๊ะเดี๋ยวก่อนหนูจะจีนน่าเชื่อแล้วนี่
这个就是那些老幺找找个时间找嘛，再找了他那些先不背不背。找个知道啥行？这就包结了啥拿了啥？找哪？我送别路带的。要，来我送。得了。我送，你送我晒不？我送我晒的。对，对。要着。这个孙子年年呐，就这样呐。我只能嘛，说那年年那包饺子，我都猜年年那，怎么还要年那饺子呢？白白得来，原来一口没得弄那，就那样子那年那不了。我鸟那个吃了。你有很久了，因为我在外面很好找人了，还没到，我找找个人还来着哈。那，哎，我怕不带你往哪好过啊？那我怕有些错好了哪样？一招要一朵拉，这只二朵拉子，就有些被叫哎，要捡好几朵。这只，这只种植绿色植物有些几朵，原来，我不好记名了嘿，有那招子，人家被叫是呢，种植时的呢，就是那只有几朵是说的很开了只，有那么只，啊不，不咪。มีเดี๋ยวสิพันเท่าไหร่เขาเนาะเจหลือลูกของเฮียนทำไข่เนี่ยตัวชัดเป็นเนาะเนอะเนาะที่ท่านยันอะไรครูอาจารย์ครูหั่นไข่นะลูกเห็นนะลูกเห็นรถจู่ๆเกิดละเออเนี่ยนะเจทันไข่เจพอเนาะเจไปตัวกู้ต่อไปจอนะตัวต่อสัญญาหนูเป็ดเดี๋ยวเจไปตัวชัดต่อเนาะละฮะชัดหนาพวกก้านเนาะเจเขาไปตัวสว่างเลยนะเจอยู่แล้วเนาะเจไปเออเนาะกู้ไม่รู้ตัวภาษาหนีทอนเงี้ยเนาะเฮ้ยใช่มายืบยืบนั่นมาใช่มาจุดที่เตี้ยจนตัวเนาะใช่จอดเช่นนั่นเลยอ๋อใช่จ้องต้นก๋อยนะใช่เจ้วิวิวตัวต้นน้องเจ้ยูจิตโตโร่เสือเจ้เก๋เลยต้องมุกขี้ก่อนจะจังพ่อขี้ก่อนจะจังอ่ะไล่อ่ะเด้อไปเจ้หรอจบพี่เสือเด้อต้นตัวเจ้เยอะมันยาวเจ้เจ้เชื่อเต็มคอยนอเขาจีเขาหนุ่มเจ้มะเฮาจะยังยังมะเฮาเอ๋แมวมะเฮาก็จะเป็นน้าปุกอ่ะมึงดาวน่ะไอ้เจ้าเนี่ยมะปุกมาจะไปเฮาจ้ะน้าเฮานะมะปุกยังต้องไม่ยังยังน้องมาช้าๆจะทำไม่ได้ปะกะอ๋อเฮ้ยจำอย่าเยาคุ้นชื่อ
cứ có à. Hello, the your chair very short. The much tall of that. It's a pilot jungle loop by the listener.